Okay, bà chẳng lâu ní cứ nhóm năng lược dọc video mùi tiết ở tiệm tôn tên nâng phổ vọt bà phèm hà sọt khmai đáy cứ nẹ mà niên môn ních bà đáy nẹ ọc ní thu lọp lưu tại chmô mà ní nít bần tay chmô rộ bọ nẹ mà niên cứ môn cứ chmô môn ních bà chẳng nẹ mà niên môn ních cứ xâm đạch phèm hà sọt trái nổ đo mà ní nít bà xe nụ sọt ngay năng chẳng chmô khót môn cứ môn ních miền bột ra pi ông từ Norodom Sihamoni nâng Norodom Ranariddh và chẳng rồi ngay đến cứ bà quạt là nhà mình yên nước bàn bà dì ông thà rịp áp sai chứ môi nâng tại bàn Norodom sẽ nụ nâng cứ miền bột pi và ông bà xong mà chia sẻ đời xa tại pi đi riêng chứ sạp nhau một bạn vừa ca án và xanh đi khó trâu dạng ná xong mình ta chia sẻ một này nát bà chẳng rồi pi bà rịp áp sai chỉ môi nâng bệ bà nổ đóm xe nướng cư miên bọt bì ống cư tìm mối cư bệ bà nổ đóm xe nụ xây hạ mà ni sọ thang ai nâng nâng nổ đóm nổ đần nổ bụng mà lâu ní cư xoay đi sọ thang ai cư nổ đóm xây hạ mà ni sọ thang ai nâng mà xong mà chia sài bằng nái và xanh chỉ miên cà khó xí con bà miên rư có ai mùi nâng cư khu nhóm mát miên chê tật ná trong bà có mát bệ bà sọ tê bà xong mì ta khăn tấy về bị số bị chán gì bị bị rít sập mà chấp bị chăn một quan làm bộ rồi hà sấp pí bỏ vào cả nhà Paul Monet Ezzie có bà khai theo chia mà hà xây đầm miền anh tịt pull bấm phốt bỏ phèm hà sọt Norodom Sihanouk rồi hốt vừa chia bẻ ông bà bằng chốt cà son preng không lập bài chăn hà chỉ môi xây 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 tiệt chấp bị phèn nụ màu cõi bị bang khai chiêm hà xây rồi bỏ phèm hà sọt mốc ở tây tạ bò bò cả nhà Paul Monet Ezzie miền bản niềm thà nẹ mình niềng Monet xây hà nội bà trong tỉnh bốn cư chia bò bò cả nhà bà những đấng ấy thà nẹ mình niềng bà phèm hà sọt được có sầm đại gì thì dương sọt ngày nên cư miền tỉnh bốn nên cư miền ruột chầu lồng po nó sạch bà những mờ sọt ngày nên còn nó sạch đây ok hay chẳng vì muốn nó cứ một nịch tỷ nè một nịch xề nụ và nơi thứ hai tuy đã buôn khai ưu dụng phía chứ nam một con làm bồi hai sắp bấy nè mà niên có bàn và sốt bàn bột ra một bệ ống và niêm nổ đóm xây hạ mà nì và sọt thứ hai nâng và đi có ma xây hạ mà nì bàn châu sạc xa nâu xà la và thòm sạc xa nổ đóm bàn tọp mốc nâu vật chia lại đề ca vì chứ nam một con làm bồi hai sắp bấm buôn đòi chứ nam một con làm bồi học sắp bì ពីឆ្នាំ1962ព្រះបិតាបានបញ្ជូនទៅឲ្យបន្តការសិក្សានៅទីក្រុងប្រាតប្រទេសឆេកូស្លូវ៉ាគីជំនាញផ្នែកតន្ត្រីនិងរបាំរហូតដល់ឆ្នាំ1875ទ្រង់ចេះភាសាបារាំងនិងភាសាឆេកយ៉ាងស្ទាត់ជំនាញក្រៅពីនេះព្រះអង្គអាចប្រស្រ័យទាក់ទងជាភាសាអង់គ្លេសនិងរុស្ស៊ីបានល្អប្រសើរផងដែរអញ្ចឹងសពថ្ងៃគាត់ចេះ4ភាសាណាសម្ដេចនរោត្តមសីហមុនីហ្នឹងគឺគាត់ចេះ4ភាសាទី1ភាសាបារាំង5ភាសានោះភាសាខ្មែរមួយទៀតបាទភាសាបារាំងភាសាឆេកគឺឆេកូឆូស្លូវ៉ាគីហ្នឹងមួយទៀតគឺអង់គ្លេសនិងរុស្ស៊ីបាទបានល្អប្រសើរផងដែរនៅថ្ងៃទី18ខែកញ្ញាឆ្នាំ1954អ្នកមនីងម៉ូនិចប្រសូតបានបុត្រាមួយអង្គមួយព្រះអង្គទៀតដែលថាបុត្រ2អង្គហ្នឹងគឺប្រុសទាំង2ព្រះនាមនរោត្តមនរិន្ទ្រពងបាទនៅវ័យព្រះរាជកុមារទ្រង់នរិន្ទ្រពងបានចូលសិក្សានៅសាលានរោត្តមនិងសាលាដេការួចហើយត្រូវព្រះបិតាបញ្ជូនឲ្យទៅរៀននៅសាកលវិទ្យាល័យនៅទីក្រុងមូស្គូសហភាពសូវៀតបាទសពថ្ងៃគឺរុស្ស៊ីព្រះអង្គម្ចាស់នរោត្តមនរិន្ទ្រពងមានជំនឿជឿជាក់លើលទ្ធិកុម្មុយនីសបាទដោយពួកមេដឹកនាំខ្មែរក្រហមដែរព្រះអង្គបានរៀបអំពីពីជាមួយក្រុមមុំខ្មែរម្នាក់ឈ្មោះថាឯកស៊ីនួនបាទអញ្ចឹងដូចជាឈ្មោះនេះដូចជាកូនកសិករទេបាទនៅថ្ងៃទី23ខែកក្កដាឆ្នាំ1983នៅប្រទេសបារាំងអូនៅបារាំងនោះនៅមានបុត្រី2អង្គគឺម្ចាស់ស្ត្រីនរោដមស៊ីម៉ូណារីនប្រសូតនៅថ្ងៃទី23ខែកញ្ញាឆ្នាំ1984និងម្ចាស់ស្ត្រីនរោដមមូនីនុបាទយើងអត់ដែលឮឈ្មោះនោះទេណាប
ប្រសូតថ្ងៃទី16ខែមីនាឆ្នាំ1803ប្រអង្គម្ចាស់នរោត្តមនរិន្ទពង្សសោយទីវង្គត់នៅថ្ងៃទី7ខែតុលាឆ្នាំ2003នៅទីក្រុងប៉ារីសអូនៅបាត់សោយទីវង្គត់បារីហ្នឹងហើយនរិន្ទពង្សហ្នឹងគឺបានរៀបអភិសេកមិនថាបានរៀបអភិសេកហ្នឹងជាមួយទៅនឹងកូនក្រុមខ្មែរម្នាក់ទីបែរថាអត់មានជាប់សះខ្សែស្រឡាយស្ដេចអីទេ គឺមានឈ្មោះថាបាទមូស៊ីនួនបាទឈ្មោះអៃស៊ីនួនបាទហើយក្រោយពីរៀបអភិសេកជាមួយនឹងអ្នកមនាងអៃស៊ីនួនហ្នឹងគឺមានបុត្រ២អង្គបាទគឺម្ចាស់ស្ត្រីនរោត្តមស៊ីម៉ូនារីនបាទហើយនឹងមួយទៀតគឺនរោត្តមមនីនុបាទអញ្ចឹងបច្ចុប្បន្ននេះគឺ ព្រះនរោត្តមនរិន្ទពង្សគឺសោយទីមគុតបារីតាំងពីឆ្នាំ2003នោះបាននៅទីក្រុងប៉ារីសនោះបាទអញ្ចឹងនេះគឺជារឿងរ៉ាវដែលជីវប្រវត្តិបាទព្រះមហាក្សត្របាទនៃប្រជាណាចក្រកម្ពុជារបស់យើងហើយគឺមានតាំងពីវីដេអូមុនមកគឺជាប់តាក់ទងគ្នារហូតបាទអញ្ចឹងលើកនៅអស់គ្នាមិនបានដឹងហើយតាក់ទងជីវប្រវត្តិព្រះមហាក្សត្រខ្មែរនេះអញ្ចឹងដឹងហើយពីមុនហើយគឺ បាទសម្ដេចម៉ែយើងហ្នឹងបាទសម្ដេចម៉ែសពថ្ងៃហ្នឹងគឺព្រះបាទព្រះមហាស្ត្រីនរោត្តមនីនាថហ្នឹងពីមុនហ្នឹងមិនមែនឈ្មោះអញ្ចឹងទេបាទឈ្មោះរបស់គាត់ហ្នឹងគឺអ្នកមនាងមុនិចបាទអូខេអញ្ចឹងតាមរយៈអត្ថបទនេះឬក៏វីដេអូនេះខ្ញុំបាទក៏សូមធ្វើការខន្តីនៅភ័យទោសផងដែរបើសិនជាមានការខុសឆ្គងបាទឬក៏មាន កន្លែងណាមួយមិនសមគួរនឹងសូមមេត្តាជាស្រ័យផងដែរហើយពេលខ្លះវាដោយសារតែពាក្យហ្នឹងគឺជាពាក្យរិះសាប់ដូច្នេះគឺខ្ញុំមិនសូវជាយល់ទេអញ្ចឹងសូមមេត្តាកែលម្អផងហើយខ្ញុំបាទមិនមានបំណងឬក៏ចេតនាណាមួយចង់បង្អាប់បាទព្រះមហាសត្វខ្មែរនោះទេបាទគ្រាន់តែចង់ធ្វើវីដេអូឬក៏លើកនៅអត្ថបទនេះឡើងដើម្បីចែករំលែកដល់ ជាពិសេសគឺអ្នកដែលអត់ទាន់បានដឹងអំពីជីវប្រវត្តិរបស់ព្រះមហាសត្វខ្មែរនេះយើងបាទអូខេអញ្ចឹងខ្ញុំសូមបញ្ចប់តទៅទៅនឹងអត្ថបទក៏ដូចជាវីដេអូនេះត្រឹមនឹងចុះហើយអរគុណយ៉ាងច្រើនចំពោះអ្នកនរគ្នាដែលបានចំណាយពេលវេលាតាមដានស្ដាប់ក៏ជាទស្សនាវីដេអូនេះតាំងពីភាគទី1ទី2ទី1ទី3រហូតដល់ទី4ណាបាទអរគុណច្រើនគណៈពេលនេះខ្ញុំបាទសូមជម្រាបលាសូមអរគុណ